ผู้ฟังเอ๋ย โลกนี้มันหากวนเวียนเกี่ยวสงสารนอกลับเกิด บ่แม่นของประเสริฐแท้ เกิดมาแล้วกะเล่าตาย มีแต่ทุกข์ยากฮ้าย บ่มีวันสุขยิ่ง คือนิพพานบ่อนพ้นบ่วง สังขารกว้างต่อกว้าง ตายแล้วเกิดบ่เซา เกิดมาแล้วกะเฒ่าเจ็บป่วยชราการ บ่ทันนานคงตาย คู่สู่คนให้จำไว้ อย่าสุไลลาถิ่ม ศีลทานภาวนา ให้คิดหำสู่คนเด้อ พากันทำสร้างไว้ พอสิได้เพิ่งพา บัดหาตายซั้นแล้ว พี่น้องเอ๋ย สิบนิ้วอันไร้แหวน สองแขนนบจอบ ก็กะขอกล่าวว่าสวัสดีครับ ขอกราบสวัสดีนะครับ คุณพ่อคุณแม่ ย่าเอื้อยย่าอ้าย น้องนุ่งลุงป้าน้าอานะครับ ตลอดถึงมิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ผู้มักคำผญานำกันเบิดทุกหม่องทุกบ่อน อย่าฟ้าวละหน้าเหือหนีไปเฟือหน้าซาวเด้อ อย่าฟ้าวละข้าวจ้าวหนีไปซนปลากอย อย่าได้เห็นของฮ้ายเป็นของดีดอกมีค่า อย่าได้เห็นด่านดาวดงกว้างดอกว่าแปน อย่าไปเก็บดอกหวานบ้านเพิ่นมาซม ให้ค่อยงมซ่านเก็บดอกกระเจียวจานคู่พงแคมฮั้วเด้อพี่น้องเด้อ เก็บดอกกระเจียวจานคู่พง พอสิได้ป่นใส่ป่นเนาะ จุแจ่วเด้เนาะ ได้ฟังผญาพร้อมพู้นแหล้ว จั่งใดก็อดสาเยือนกินข่าตางขิง อดสาเยือนกินลิงตางกระต่าย อดสาฟังจานคู่พง ผู้เสียงขี้ฮ้ายๆ ซ้ำพ้อย่าเอื้อยย่าอ้ายผู้เพิ่นเสียงดีเนาะ แม่นสิเว้าคือเสียงเคาะกะละมังฮ้างกะตาม อย่า ฮ้ายดีพี่ผอมกะอย่าสะฟ้าวลืมลาป๋าถิ่มเด้อ ฮ้ายกะอย่าฟ้าวตี ดีกะอย่าฟ้าวท้วง ยันเย้ยเอ่ยให้อาย ถือว่าเป็นลูกในบ้าน บ้านฮ่วมในกระถาง ต่างว่าเป็นลูกเป็นหลานคุณผู้ฟังอยู่ทางบ้านซั้นตั่วละเนาะ เอา มื้อนี้นำผญาบทกลอนนะครับ บทกลอนมาฝากมาต้อนแฟนๆ คุณพ่อคุณแม่นำกันนะครับ ในการเฮาอยู่ในชีวิตเกิดมาต้องสร้างบุญศีลกินทาน เมื่อละหายตายจากกะสิได้เพิ่งพา มาฟังผญากลอนนำกันม่วนๆ นำจานคู่พง พ่อแม่เอ๋ย อันว่าความเจ็บไข้โรคาพยาธิใหญ่ มันหากอุบาทว์ใกล้อยู่ในเนื้อคู่สู่คน หลีกบ่หวีดหนีบ่พ้นความเกิดแก่เจ็บตาย บ่ว่าญิงบ่ว่าชายพระสงฆ์องค์ข้าเจ้า บ่ว่าหนุ่มว่าเฒ่าจนมีหรือทุกข์ยาก มันหากบ่ละเว้นอภัยให้แก่ผู้ใด วอนขอนำกะบ่ได้บ่มีผ่อนหยุดละ ชาติชรามรณะแม่นบ่มีผู้หนีพ้น แม่นสิรวยหรือจนเด็กน้อยบ่าวสาวเฒ่าแก่ แม่นผู้ใดกะแล้วแต่ ความตายบ่ละเว้นอภัยให้ผ่อนผัน ผู้ลางคนว่านั่นกะตายแต่ยังเด็ก ผู้ฟังเอ๋ย กำลังเป็นตาฮักกะเล่าตายไปซ้ำ ทรกรรมแทบเป็นบ้า พ่อแม่ได้แต่โศกาคะนิงไห้ดอกโออาว ผู้ลางคนพวมเป็นสาวเป็นบ่าว ผัดมาเจ็บป่วยไข้ตายเมี้ยนอนิจจัง เหลือแฮงพ่อแม่ตั้งหวังเพิ่งสิกินแฮงน้อ ผัดมาตายไปซาเวทนาดอกทนกัน ผู้ลางคนว่านั่นลูกญิงชายพวมสิใหญ่ พ่อแม่มาตายไปเป็นกำพร้อยเป็นกำพร้าเป็นหน้าเวทนา ป๋าลูกเป็นกำพร้าให้ลำบากทนทุกข์แท้น้อ บ่ได้มีความสุขพ่อแม่ตายดอกไร้ลาง ผู้ลางคนกำลังแปงกำลังสร้างผัวเมียดอกลูกอ่อน ผัวมาตายไปก่อน ป๋าเมียเป็นแม่หม้ายกะหลายล้นแล้วแต่เจอ ลูกเมียได้นั่งเพ้อไห้อาลัยจ่มคะนิงหา อนิจจาวัตสังขารา หากเล่าเป็นดอกแนวนี้ พระบุนีเพิ่นตรัสไว้เตือนใจดอกบอกว่าผู้ฟังเอ๋ย ให้พิจารณาอยู่เนืองเนือง เรื่องกิเลสสิผ่อนเบา เกิดมาแล้วก็ต้องเฒ่าเจ็บแก่และต้องตาย อย่าไปมัวเมาหลาย บ่แม่นของคงที่ ทำความดีเอาไว้ อย่าประมาทในวัย บ่ทันไข้ บ่ทันแก่ หลงตั๋วดอกลืมตาย หลงกายดอกลืมแก่ หลงผัวเมียลืมแม่ โบราณเพิ่นว่าไว้เตือนให้ดอกปล่อยวาง มัจจุราชผ้าม้าง บ่หลีกเว้นคนใดเด้น้อ บ่มีความเห็นใจผู้ใดดอกพอดี เพิ่นว่าความตายนี่หากแขวนคอคู่บาดย่าง ตื่นมื้อเช้าเห็นหน้าจั่งว่ายัง เพิ่นว่าความตายนี่บ่หนีไกลดอกหลีกห่าง ให้หัดวางทำใจไว้ อย่าสุไลดอกโลภลู อย่าว่าแต่ของกู ของกู มีแต่โลภอยากได้หลายล้นกะบ่พอ บ่คิดเห็นคิดพ้อ นึกว่าโตสิตาย บ่ละอายเวรกรรม คิดแต่นำทางอยากได้ ตายไปแล้วลงไปไหม้อเวจีเผาจี ผู้ฟังเอ๋ย อย่าพากันขี้ถี่ ให้ทำบุญไว้บ้าง ยังสิได้ดอกอุ่นใจ คันแม่นเฮาตกใต้ บุญสิแล่นดอกนำเฝือ คันแม่นเฮาตกเหนือ บุญสิแล่นดอกนำค่ำ บุญสินำเฮาขึ้นเมืองสวรรค์ไปเวินเวิน อย่ามัวเพลินตั้งแต่อยากได้ ให้ทำไว้ดอกแน่บุญ คันแม่นตกนรก บุญสิยกดอกเฮาหนี คันแม่นตกอเวจี บุญสิพาดอกเฮามม บุญสิโจมเฮาขึ้นเมืองสวรรค์อยู่วีวี อยู่สุขาวดี มีแต่ของทิพย์ล้วนเป็นข้าวดอกเครื่องกิน ภาวนารักษาศีลกินทาน อย่าสุลืมดอกข้องเข้า ความดีโบราณเว้าหากเป็นเงาคือแว่น เป็นสายแนนส่งให้เฮาได้ดอกท่องเที่ยว อย่ากบฏขดเขี้ยวทำชั่วทุจริตเด้อผู้ฟังเด้อ ให้ทบทวนหวนคิดจั่งสิเห็นประจักษ์แจ้ง เฮามาแปงสะพานข้ามอโนมาให้มมฟัง ชีวิตเป็นอนิจจัง บ่ฮ่อนตั้งเที่ยงมั่นคือด้ามพระนิพพาน สาธุชนทุกท่านอย่าประมาทในชีวิต มันหากมีเพียงนิดบ่ฮ่อนยืนดอกเกินร้อย อย่าไปคอยวันหน้าเสียเวลาให้ฟ้าวตื่น ถ้ามื้อนั้น ถ้ามื้ออื่น ถ้าให้รวยให้ร่ำสิตายซ้ำบ่ได้ทาน ขอให้ทุกๆท่านวิจารณ์เบิ่งดอกหาผล เฮาเกิดมาเป็นคนให้ก่อบุญเป็นทุนค่า ยามเมื่อดับขันธ์ห้าหลับตาลาจากโลก ยังมีโชคได้พึ่งภายหน้าได้เพิ่งพา ทั้งชาตินี้และชาติหน้าสิได้อยู่เนาะเป็นสุขสันแหล้ว บ่มีจนบ่มีทุกข์สิห่างดีดอกมีได้ ให้ทำบุญเอาไว้ตายไปสิได้เพิ่ง มันบ่ล้วนบ่เลิง วัฏฏะวนโลกใต้จวนจ่อดอกมอตาย เกิดโรคพยาธิฮ้ายอุบัติเหตุนาประการ อันร่างกายสังขารบ่เที่ยงตรงดอกคงที่ ทำความดีเป็นสิ่งยั่ง ชีวิตเป็นอนิจจัง สังขารตั้งดอกบ่เที่ยง ลางเทื่อคอย ลางเทื่อเงี่ยง สัตว์อยู่ในโลกใต้ ผลสุดท้ายกะแม่นตาย ขอเตือนน้องและอ้ายอย่าประมาทในคืนวัน ชีวิตเฮาสิแปรผัน บ่เจริญดอกเรืองรุ่ง สิตายวันตายพรุ่ง ตายดีหรือตายชั่ว เฮาก็บ่ฮู้ตัว มันบ่บอกล่วงหน้า สิตายช้าหรือว่าไว สิประมาทบ่ได้ ให้บอกลูกสอนหลานแน่เด้อ รักษาศีลกินทาน เชื่อความพุทโธเจ้า เพิ่นว่าบุญมื้อเช้าให้ตักบาตรดอกจังหัน เพิ่นว่าบุญกลางวันให้แต่งเพลดอกคอยค่ำ บุญยามค่ำให้เข้าวัดดอกฟังธรรม บุญยามแลงให้แต่งขันม้วนดอกไม้ คันแม่นเดิกซักไซ้ให้คิดหำภาวนา ให้รักษาคองคุณบ่อนบุญของเฮาไว้ มันเป็นภัยอันฮ้าย ความตายอย่าประมาท เบิดโอกาสแล้วกะแย่ สิหลงโอ้ดอกเมื่อลุน ให้ทำบุญอย่าได้ค้าน กินทานอย่าได้ขาด ตักบาตรและหยาดน้ำ บ่มีท้อถดถอย สิทำหลายหรือหน่อยกะตามแต่ฐานะเด้อ ฮอดวันศีลวันพระ อย่าสุไลดอกคุณแก้ว ยามเมื่อทำบุญแล้วโมทนาน้ำหยาด แม่นางนาฏธรณีอยู่พื้นประจักษ์แจ้งแห่งพยาน ยามเมื่อทำทานนั้นสาธุการย่อยืน เฮ็ดมื้อนี้มื้ออื่นก็ให้ยกใส่เกล้าคำเว้าปรารถนา สามทีแล้วจั่งทำทานเททอด แม่นสิทานแนวใดกะดังเดียวโดยดาม น้ำใจงามใสแผ้วทำบุญอย่าเคืองคุณ เมื่อเวลาทำบุญให้ใจใสนอดังแก้ว อย่าแมงแป้วดอกขุ่นหมอง จั่งสิถืกสิต้องได้เต็มส่วนอานิสงส์ พุทธองค์ตรัสสอนให้ฮ่ำฮ้อนเด้อลุงป้า เจตนาสามพร้อมสิสมบูรณ์ดอกพูนทรง ได้เติมส่วนอานิสงส์ ตายแล้วขึ้นสู่ฟ้าผลาอยู่ สู่สวรรค์ซั้นแหล้ว พี่น้องเอ๋ย พ่อแม่เอ๋ย ครับ จบลงไปม่วนๆ หวังว่าสิมีคติข้อคิดคติเตือนใจ สิ่งละอันวันละนิดมาฝากมาต้อนแฟนๆ คุณพ่อคุณแม่ เอฟซี ช่องพญาจารย์ครูพงษ์คนมักพญานำกันเนาะ กลอนนี้เป็นกลอนแต่งไว้ในหนังสือเล่มคู่มือพิธีกรงานศพ สำหรับผู้ใดอยากเอาไปลำไปเทศน์แหละไปเว้ายาวๆ ให้พี่น้องฟังได้เลย ซึ่งมันให้ข้อคิด คือคนเฮานี่ ความเจ็บไข้หวัดไอพยาธิใหญ่มันหากอุบาทว์ใกล้อยู่ในเนื้อคู่สู่คน ความเจ็บความไข้มันอยู่ในตนในโต บ่ฮู้จักว่าเฮาสิเกิด สิเจ็บสิไข้สิป่วยมื้อใด แม่นบ่ หลีกบ่หวิดหนีบ่พ้น ความเกิดแก่เจ็บตาย บ่ว่าหญิงว่าชายพระสงฆ์องค์ข้าเจ้า บ่ว่าหนุ่มว่าเฒ่าจนมีหรือทุกข์ยาก มันหากบ่ละเว้นอภัยให้แก่ผู้ใด บ่ว่าสิเป็นผู้หญิงผู้ชายพระสงฆ์องค์ข้าเจ้า หนุ่มเฒ่าตายนำกันเบิดนะ มันเป็นจั่งซั้นเด้ แม่นบ่ วอนขอนำก็บ่ได้ บ่มีหย่อนหยุดละ ชาติชรามรณะ แม่นบ่มีผู้หนีพ้นนะ เกิดแก่เจ็บตายม่วนนี่บ่มี ขอก็บ่ได้ อย่าฟ้าวเฒ่า อย่าฟ้าวแก่ อย่าฟ้าวเหี่ยว อย่าฟ้าวหงอก อย่าฟ้าวโลนเด้อแข้วนะ ก็ขอบ่ได้ บ่มีไผหนีพ้น แม่นสิรวยหรือจน เด็กน้อย บ่าวสาวเฒ่าแก่ แม่นผู้ใดก็แล้วแต่ตายแล้ว บ่ละเว้นอภัยให้ผ่อนผัน คือความตายบ่มีผ่อนบ่มีผัน บ่มีวันหยุดเด้ วันเฮานี่ยังมีวันหยุดเสาร์อาทิตย์ วันนักขัตฤกษ์ แม่นบ่ แต่ความตายบ่มีวันหยุด มันทำงานตลอด 24 ชั่วโมง จักผู้ใดสิตาย จั่งซั้นนา ผู้ลางคนว่านั่นก็ตายแต่ยังเด็ก กำลังเป็นตาฮักกะเล่า ตายไปซ้ำทรกรรมแทบเป็นบ้า พ่อแม่ได้แต่โศกากะนิ่งไห้โออาว แม่นบ่ ผู้ลางคนเด็กน้อยกำลังใหญ่กะหน้าบานเป็นตาฮักตาแพง ผัดมาตายไปซ้ำ พ่อแม่ก็เสียอกเสียใจจั่งซั้นเด้ ผู้ลางคนเป็นสาวเป็นบ่าวผัดมาเจ็บป่วยไข้ตายเมี้ยนอนิจจัง แม่นบ่ ผู้ลางคนก็เป็นหนุ่มเป็นสาวเป็นบ่าวเป็นแผ้วผัดมาตาย เหลือแฮงพอตั้งหวังเพิ่งได้กินแฮง ผัดมาตายไปสาเวทนาทนกัน พ่อแม่ก็เสียอกเสียใจ เลี้ยงหมากะหวังไว้หกดูก เลี้ยงลูกกะหวังไว้กินแฮง เลี้ยงมาพาใหญ่บ่ทันได้เฮ็ดหยังซ้ำตายแล้ว พ่อแม่ก็โอ้ยเสียอกเสียใจ มันเป็นจั่งซั้น ผู้ลางคนว่านั่นลูกหญิงชายความสิใหญ่ พ่อแม่มาตายไปเป็นกำพร้อยกำพร้า เป็นหน้าเวทนา แม่นบ่ ผู้ลางคนก็ลูกใหญ่กะหน้าบาน พ่อแม่ผัดตายไป แต่ก็เลยได้ทนสู้ ก็เป็นกำพร้อยเป็นกำพร้า มันเป็นจั่งซั้นนะ ปาลูกเป็นกำพร้าให้ลำบากทนทุกข์ บ่ได้มีความสุข พ่อแม่ตายไร้ลาก ผู้ลางคนกำลังแปลงกำลังสร้างผัวเมียลูกอ่อน ผัวผัดตายไปก่อน ปะเมียเป็นแม่หม้ายก็หลายล้นแต่เจอ นั่นนะ มันสิเป็นจั่งซั้นนะ ผู้ลางคนก็เป็นจั่งซั้น กำลังแปลงกำลังสร้าง ลางเทื่อผัวตายไปก่อน เมียผัดเป็นแม่หม้าย ลางเทื่อเมียตายไปก่อน ผัวก็เป็นแม่หม้าย มันเป็นจั่งซั้นแม่นบ่ ลูกเมียได้แต่เพิกอาลัยจมคะนิงหา อนิจจา วต สังขารา หากเล่าเป็นแนวนี้ พระมุนีตรัสไว้เตือนใจบอกว่า บอกว่าจั่งใดล่ะ ให้พิจารณาอยู่เนืองๆ เรื่องกิเลสสิผ่อนเบา เกิดมาแล้วก็ต้องเฒ่า เกิดเจ็บแก่เจ็บตาย คือให้พิจารณาว่า เฮามีความเกิดเป็นธรรมดา มีความเจ็บเป็นธรรมดา แก่เป็นธรรมดา ตายเป็นธรรมดา อย่าไปหลงหลาย ให้พิจารณาจั่งซี้ อย่าไปมัวเมาหลาย บ่แม่นของคงที่ ทำความดีเอาไว้ บ่ประมาทในวัย บ่ทันไข้ บ่ทันแก่ หลงตัวลืมตาย หลงกายลืมแก่ หลงผัวเมียลืมแม่ โบราณว่าไว้ เตือนให้ปล่อยวาง มันเป็นจั่งซั้นนะ เฮาก็ต้องเตรียมตัวเอาไว้ สร้างคุณงามความดีเนาะ อย่าไปหลงตัวลืมตาย หลงกายลืมแก่เด้ หลงผัวลืมแม่ โบราณว่าไว้ เตือนให้ปล่อยวาง มัจจุราชผ่าม้างบ่หลีกเว้นคนใด บ่มีความเห็นใจผู้ใดพอดี เพิ่นว่าความตายนี่หากแขนข้อคู่บาด ย่างไผก็แขนอ่อนต้อนเสมอด้ามดังกัน คนทุกคนบ่มีความตายติดตนติดโตไปนำ บ่ฮู้ว่าเฮาสิตายเวลาใดเด้ เพิ่นว่าความตายนี่ เห็นหน้ายามมื้อเช้า เห็นหน้าจั่งว่ายัง ความตายนี่บ่หนีไกลหลีกห่าง ให้หัดวางทำใจไว้ อย่าสู่ได้โลภลู่ อย่าว่าแต่ของกู ของกู มีแต่โลภอยากได้หลายล้นก็บ่พอ บางคนก็มีแต่คนบอกว่าของกู ของกู เฮือนก็ของกู บ้านก็ของกู ไฮ่นาสาโทของกู เงินก็ของกู ของกูจั่งใด ตายไปแล้วมันบ่แม่นของกูจักอย่าง แม่นบ่ จั่งซั้นที่ตายไปแล้ว อย่าพากันขี้ตระหนี่ ให้ทำบุญไว้บ้าง ยังสิได้อุ่นใจ คันแม่นเฮาตกใต้บุญก็สิแล่นนำเฝือ คันแม่นเฮาตกเหนือบุญสิแล่นนำค้ำ บุญเด้ นะ แม่นบ่ บุญเนี่ย บุญเท่านั้นที่จะติดตัวทั่วทุกทิศ บุญเป็นมิตรของเราทุกเช้าค่ำ บุญจะอยู่เฝ้าชิดคอยติดตาม บุญจะนำความสุขทุกนาที บุญเท่านั้นเฮ็ดให้เกิดในเมืองแมน เถิงสุขาวดีแดน เทพไทเพิ่นทรงเทิง บ่ฮ่อนเที่ยวทางเวิ้ง เถิงพระพรหมได้มมบอน สิบ่พบหม้อน้ำฮ้อนน้ำงิ้ว บ่ติวต่ำสั่นตั๊ว แม่นบ่ การทำบุญเนี่ย อย่าสิไปรอคอยวาสนา ถ้ามื้อนั้นถ้ามื้อนี้มีโอกาสฟ้าวเฮ็ดบุญเอา ความตายมันบ่โทรศัพท์มาบอกเด้ ขณะนี้คุณกำลังจะหมดอายุการใช้งาน กรุณาเติมเงินด่วนค่ะ มันบ่ว่าเด้เนาะ เติมเงิน 300 บาท คุณจะมีอายุยืน 30 วัน ว่าซั่น ทำบุญ 300 บาท มีอายุยืน 30 วัน ว่าซั่นเด้เนาะ มันบ่คือโทรศัพท์บอกเฮาเด้เนาะ เบิดอายุโทรศัพท์มันโทรมาแจ้งโลด กำลังเบิดโทรศัพท์น่ะ เติมเงินเด้อ มันว่า บัดคนสิตายมันบ่โทรมาบอกเด้ มันเป็นจั่งซั้น จั่งซั้นเด้อ ฉะนั้น ในชาตินี้ชาติหน้าสิได้อยู่เป็นสุข บ่มีจนมีทุกข์ สิฮ่างดีมีได้ ให้ทำบุญเอาไว้ ตายไปสิได้เพิ่ง มันบ่ล่วงบ่เลิง วัฏฏะวนโลกใต้ จวนจ่อมอตาย เกิดโรคพยาธิฮ้าย อุบัติเหตุนานาประการ โรคอุบาทว์ฮ้ายคู่มื้อแม่นบ่ โรคโควอดโควิด โรคตายหูตาย โรคอิหยังซ้ำมาปีแม่ โรคแต่พ่อแต่แม่ก็บ่มี โรคมาหลอกมะเร็ง โรคจั่งซั้นจั่งซี้ จักแม่นอิหยัง โรคซ้ำมาปี โรคระเว้อระเวิด โรคอีเลอเปอเสือมาเบิดทุกสิ่งทุกอย่าง มันอุบัติเหตุก็เกิดขึ้นได้เบิดทุกอย่าง อันร่างกายสังขารบ่เที่ยงตรงคงที่ มันว่า ทำความดีเป็นสิ่งยั่งชีวิต เป็นอนิจจังสังขารบ่ตั้งเที่ยง ลางเทื่อง่อย ลางเทื่อเงี่ยง สัตว์อยู่ใต้โลกใต้จวนจ่อกะแม่นตาย ผลสุดท้ายคนเฮาตาย บ่เหลือสักคน ฉะนั้นขอเตือนน้องและอ้ายอย่าประมาทในคืนวัน ชีวิตเฮาสิแปรผันบ่เจริญเรืองรุ่ง สิตายวันตายพรุ่ง ตายดีหรือตายชั่ว เฮาก็บ่ฮู้ตัว มันบ่บอกล่วงหน้า สิตายช้าหรือว่าไว สิประมาทบ่ได้ ให้บอกลูกสอนหลาน รักษาศีลกินทาน เชื่อคำพุทโธเว้านะ มันเป็นจั่งซั้น ทำบุญเอาไว้ บุญมื้อเช้าตักบาตรจังหัน บุญกลางวันแต่งเพลคอยค่ำ บุญยามค่ำเข้าวัดฟังธรรม บุญยามแลงแต่งขันน้ำมนต์ หน่อดอกไม้ ภาวนาคิดหำ นี่คือบุญที่เฮ็ดติดตนโตเฮา แม่นบ่ ทำบุญแล้วก็หยาดน้ำสาธุเด้อ เจ้าแม่ธรณีผู้ค้ำ 16 แผ่นฟ้า 15 แผ่นดิน ผู้ค้ำน้ำให้กิน ผู้ค้ำดินให้อยู่ อันนี้เดี๋ยวสิเอาคำหยาดน้ำ คำเก็บดอกไม้ คำต่างๆ ลงในอีกเล่มอยู่ดอก เดี๋ยวกำลังเฮ็ดอยู่ว่าสิเฮ็ดเล่มใดก่อน อันบทกลอนนี่อยู่ในหนังสือคู่มือพิธีกรงานศพ เอาไว้ให้พี่น้องเด้อ ไผสนใจก็สั่งได้ ลงบอกชื่อได้ โทรหาอาจารย์ครูพงษ์คนผญาได้เลย จ๋าจี้จ้วยกันได้ นี่คือผญาบทกลอนเพื่อมาเป็นคติคำสอนพี่น้อง พุทธองค์ทรงตรัสสอนให้ฮ่ำฮ้อนเด้อลุงป้า เจตนาสามพร้อมสิสมบูรณ์พูนผง ได้เต็มส่วนอานิสงส์ ตายแล้วขึ้นสู่ฟ้า ผลาอยู่สู่สวรรค์ ก็ย้อนบุญย้อนกุศลของเฮาเท่านั้นล่ะเนาะ เอา มื้อนี้เอาส่ำนี้ซะก่อน พอหอมปากหอมคอ เป็นข้อคิดคติเตือนใจพี่น้อง คิดฮอดยอดถึงคือกันเด้อนะครับ จั่งใดก็มาสืบฮอยตาวาฮอยปู่นำกัน อนุรักษ์คำผญา รักษาประเพณี นำพิธีกรมาเว้า เล่าเรื่องบุญทาน โดยอาจารย์ครูพงษ์คนผญา ลูกชายหล่าคุณพ่อคุณแม่ ขอบพระคุณทุกๆท่านที่การต้อนรับ กดไลค์กดแชร์ กดติดตาม ให้มีแต่สุขกับมั่ง มีแต่ฮั่งกับมี เงินหมื่นไหล เงินหมื่นไหลเข้าแขน เงินแสนไหลเข้าบ้าน เงินล้านไหลเข้ากระเป๋า นอนหลับให้ได้เงินพัน นอนฝันให้ได้เงินหมื่น นอนตื่นให้ได้สามโต หกโต แดงจึ่งขึ่ง มั่นยืน มั่นยืน ร่ำรวย ร่ำรวย สวัสดี